আমরা যখন হুরু আছলাম না নি, বউত ভালা ভালা জিনিস কাম করতাম, বউত ক্রিয়েটিভ চিন্তাধারা করতাম, আইডিওলজিক্যাল চিন্তাধারা করতাম, যেহেতু এগু কুকীর্তি থাকে, কিন্তু মজার আছলো। এখন আমি খাস করি বরাক ভ্যালির মানষরে কইমু, যারা সিলেটি আছে, তারা জানে, যারা মানে কে কে খেলাইছলা, টাঙ্গল বিঙ্গি, ফুলগুট্টি, তার বাদে চুয়াচুই, লাইখেড়, তার বাদে পাইলে আপনার তাস খেড়, এর বাদে পাইলে অউ যেন উরির গাছর আগা দিয়া আমরা যেন মাটির ভিতরে ফুক বার করা অইতো, বুঝছো নি অকটা? এরপরে মুর্তা গাছর পাত্তা দিয়া সিঁড়ি বানাই, হুইসেল বানানি, বুঝছো নি? অতা, তার বাদে ফটাং, বুঝছো নি? কুমা মানুষ, কুমা জো করতাম করিয়া তুমার মানষর বাড়ি বাড়ি দৌড়াইতাম গিয়া কুমা আনার লাগিন। এর বাদে কিতা পাইলা তুমার টুফা খাওয়া, মানষর বাড়িত খেত চুরি করিয়া তুমার টুফা খাইতাম। আলাদা একটা জিনিস আছলো, আলাদা একটা মজা আছলো। আমরার দেখিয়া যারা মানে এখনকুর যারা ধরিলাও 25, 26, 27 বছর অইগেছে, তারার ই ইয়াদগারিগু বেশিরভাগ আছলো। আর আগর কিছু আমরার বাপ খানদানর গেছ থাকি শিখিছি বাক্কা জিনিস কুকীর্তি। বাট এখনকুর যে জেনারেশন দেখিয়ার, ইতা এখন হয়তো মনে কয় পারইন কি না পারইন, বাট যারা যারা জানইন ই বিষয় ইতা কমেন্টো কইবায়। আর জানইন না, অতা নয়া ক্রিয়েটিভ কিছু করিয়া দেখা যাতে আমরাও দেখিয়া ভালা লাগবো, আমরাও চাইমু অ্যাডপ্ট করার লাগিন। তো আমি খাস করি সিলেটি মানষরে অখান কইমু চাইয়ার।